މިގަޑީ ފާހަގަކޮށްލެވޭ މުހިއްމު ސުރުޚީތަކުގެ ތެރޭގަ އުމުރުން 13 އަހަރުގެ އަންހެން ކުއްޖަކަށް ޖިންސީ ގޯނާ ކުރި ކަމުގެ ތުހުމަތުގަ ޓީޗަރެއް ކަމަށް ބެލެވޭ 46 އަހަރުގެ މީހަކު ހުޅުމާލެއިން ހައްޔަރުކުރުން. މިސްކިތްތަކުގެ ބަންގީގެ އަޑު މަޑުކުރަނީ މާލޭ ސިޓީ ކައުންސިލުން ކަމަށް ބުނެ އިސްލާމިކް މިނިސްޓަރ ޑޮކްޓަރ މުޙައްމަދު ޝަހީމް އަލީ ސައީދު މަޖިލީހުގަ މިއަދު ހެއްދެވީ އިތުރުފުޅެއް ކަމަށް މާލޭ ސިޓީގެ މޭޔަރ އާދަމް އާޒިމް ވިދާޅުވުން. އައްޑޫ ހިތަދޫގެ ގެއެއްގެ ތެރޭ ނިޔާވެފަ އޮއްވާ ފެނުނު ދެމަފިރިން ނިޔާވެފަ ވަނީ ކަރަންޓުގަ ޖެހިގެން ކަމަށް ބެލެވޭ ކަމަށް އެރަށުން ވާހަކަ ދެއްކި މީހަކު ބުނުން. މީގެ އިތުރުން ސަރުކާރުން ސްޕެޝަލް އިކޮނޮމިކް ޒޯންގެ ގާނޫނަށް ހުށަހަޅާފައިވާ އިސްލާހުގެ ސަބަބުން ދައުލަތަށް ލިބެން އޮތް ބޮޑު އާމްދަނީ ގެއްލިގެންދާނެ ކަމަށް އިދިކޮޅު މައި ޕާޓީ އެމްޑީޕީގެ ޗެއާޕާސަން ފައްޔާޒް އިސްމާއިލް ވިދާޅުވި ހަބަރަކީ ވެސް މިގަޑީ ފާހަގަކޮށްލެވޭ މުހިއްމު ސުރުޚީ. މި ހަބަރުތަކާ އަދިވެސް އިތުރު ހަބަރުތައް ބައްލަވާލެއްވުމަށް އަޅުގަނޑުމެންގެ ވެބްސައިޓް cnm.mv އަށް ޒިޔާރަތްކޮށްލައްވާ. އަދި އަޅުގަނޑުމެންގެ ސޯޝަލް މީޑިއާ ޕްލެޓްފޯމްތައް ބައްލަވާލައްވާ.